అందరికీ నమస్కారం. రేపు జులై 20వ తారీఖున మా సినిమా వైఫ్ ఆఫ్ రామ్, మన సినిమా వైఫ్ ఆఫ్ రామ్ రిలీజ్ అవుతుంది. సో తప్పకుండా థియేటర్స్కి వెళ్ళి చూడండి. తెలుగు సినిమాలో ఇలాంటి కాన్సెప్ట్స్ వాళ్ళు రావడం అతి తక్కువ. అండ్ మీ బ్లెస్సింగ్స్ ఉంటేనే మీరు వెళ్ళి, ఇంతకుముందు మా డాడీలాగా ఇదంతా మా డాడీ షీల్డ్సే ఉండేటం అనమాట. ఏంటి 100 డేస్, 150 డేస్, 50 డేస్ అని, మాకు ఇప్పుడు 3 రోజులు ఆడితేనే చాలా ఎక్కువ. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ ద ఓపెనింగ్ వీకెండ్. వీ వాంట్ ఆల్ యువర్ బ్లెస్సింగ్స్. ప్లీజ్ సపోర్ట్ న్యూ కైండ్ ఆఫ్ ఫిల్మ్స్. అండ్ విజయ్, ఫస్ట్ మూవీ దిస్ ఇస్. అండ్ మా భాస్కర్ గారు, మా డిఓపి అండ్ ఆదర్శ్, అఫ్కోర్స్ మీ అందరికీ తెలుసు. సో సామ్రాట్ బిగ్ బాస్ హౌస్లో ఉన్నాడు, అక్కడ తనకి సినిమా రిలీజ్ ఉందో లేదో కూడా తెలియదు మాకు. నో, ఐ డోంట్ థింక్ సో. సో ఐ విష్ దట్ యూ ఆల్ విష్ అస్ ద బెస్ట్ ఆఫ్ లక్ అండ్ ఐ సీ యూ ఆల్ ఇన్ థియేటర్స్. ప్లీజ్ ప్లీజ్, ఇంకో విన్నపం, మీరు సినిమా చూడకపోయినా పర్వాలేదండి, నిజంగా అది ఎప్పుడు ఇంకో టైంలో చూసుకోవచ్చు. డిజిటల్ మీడియాకు వచ్చినప్పుడు పైరసీని మటుకు ఎన్కరేజ్ చేయకండి, మా పొట్టని కొట్టకండి. మేము మీకు ఒక బ్యూటిఫుల్ థియేట్రికల్ ఎక్స్పీరియన్స్ ఇవ్వాలని చెప్పి ఒక డిఐ కానీ, సౌండ్ ఎఫెక్ట్స్ కానీ, మ్యూజిక్ డైరెక్టర్ని వేరే రాష్ట్రం నుంచి తీసుకొచ్చి ఆ ఇంపాక్ట్ ఇవ్వడానికి, ఆ బిగ్ స్క్రీన్లో ఇవ్వడానికి ఇంత కష్టపడి మేము ఒక సినిమా అనేది తీస్తాం. మీరు అది ఒక బ్యాడ్ క్వాలిటీ ఫోన్లో చూస్తే మీకు ఆ ఫీల్ కూడా రాదు. సో please say no to piracy and I will see you in theaters tomorrow. Wife of Ram July 20th release avutundi and ee movie theater lone velli chudali. You have a very different sound experience and visuals wise kuda we did lot of hard work. So please don't encourage piracy. Go watch in theaters near you on July 20th. Hi, andarki namaskaram. So Big Boss tarvata nen sign chesina first film Wife of Ram. Thank you so much Lakshmi, thank you so much Vijay for having me on board. Nenu ee cinema actually yeah. No, ochina first day ne second day no phone chesanu. Yeah. Oh yeah. I just remember, so this happened immediately after that's Big Boss. True. So ninna cinema chootam jarigindi and nijanga nenu ee cinema lo chesanu kaadu, but genuinely as an audience ga cheptunanu idokka manchi cinema. So elli ee cinema chudandi, July 20th na release avutundi. Indulo there are some power packed performances and it's a great storytelling and nen personal ga enjoy chesina cinema idi as an actor, as an audience. So tappakunda cinema chudandi, manchi cinema ni support cheyandi. Ee madhya kalamlo chinna cinemalu they really doing well and please support independent small films like this which have a lot of heart. It's very important telugu fundi and cinema nachste ganaka andaru cheppandi, please spread the word. Because chestanduku thank you so much for all your support. It's basically a thriller cinema kabatti obviously a thrill factor elaga untadi, but idi 2 hours film, almost 1 hour 55 minutes. Aithe aa 1 hour 55 minutes lo entertainment wise you have all the thrills kavalsina thrill anta untadi. Kani what I feel is by end of the movie theater nundi bite kellin tarvata ఆ థ్రిల్ ఎంటర్టైన్మెంట్ అవన్నీ ఒక సైడ్ అయితే యూ విల్ వాకౌట్ విత్ అ స్ట్రాంగ్ ఇమోషన్. ఆ ఇమోషన్ మీరు సినిమా చూసిన తర్వాత యూ విల్ ఫీల్ దట్ అండ్ ఆ ఇమోషన్ మీతో ఒక వారం రోజులు క్యారీ అవుతుంది అన్న ఫీలింగ్. అండ్ ఐ థింక్ దిస్ మూవీ విల్ కనెక్ట్ టు ఆల్ ద జనరేషన్స్, అంటే మా జనరేషను, మా మదరు అండ్ గ్రాండ్ మదర్ అండ్ ద ఫ్యూచర్ జనరేషన్ ఆల్సో. And especially females ki chaala connect avutundi. Yeah, females chaala strong message undi, feminist message undi, so definitely ga females connect avutaru. Strong personality reflection on a character mein padutunda ante fresh image undi. Lakshmi garu of course she is a very very strong personality. Aithe it almost this character is very similar to Lakshmi garu kani entante live wire లక్ష్మి గారు ఎలా ఉంటారో ఇట్స్ నాట్ లైక్ దాట్, ఇట్స్ అ కంప్లీట్ ఆపోజిట్. కానీ ఫండమెంటల్గా ఉన్న తన బేసిక్గా కరేజ్, ప్యాషన్ టువర్డ్స్ వాట్ షీఈస్ డూయింగ్, దట్ ఈస్ స్టిల్ ద సేమ్. కానీ ఈ క్యారెక్టర్ చాలా సూపర్గా ఉంటుంది అండ్ వెరీ క్యాల్కులేటెడ్ అండ్ ఏ పని చేసినా
షీ గోస్ త్రూ అ డైలమా, అంటే తను చేస్తుందా లేదా అన్నది అది ఒక కాన్స్టెంట్ క్యారెక్టరైజేషన్ విచ్ విల్ సీ త్రూ అవుట్ ద ఫిలిం. సో యాక్చువల్గా చెప్పాలంటే దిస్ ఇస్ అ వెరీ మచ్ ఎక్స్టెన్షన్ ఆఫ్ లక్ష్మి గారు. హర్ క్యారెక్టర్ ఇస్ వెరీ మచ్ ఇన్ టు దిస్, బట్ ద ఓన్లీ థింగ్ ఈస్ షీ ఈస్ వెరీ లైవ్ వైర్ యాజ్ లక్ష్మి మంచు, యాజ్ అ దీక్ష షీఈ్ అ వెరీ సోబర్ నార్మల్ గర్ల్ నెక్స్ట్ డోర్ కైండ్ ఆఫ్ క్యారెక్టర్. రఘు దీక్షిత్ గారిది వెన్ ఐ లిసన్ ఫస్ట్ తన ఫోక్ ఓకే దిస్ ఇస్ గుడ్. రఘు దీక్షిత్ గారిని ఫస్ట్ తను సజెస్ట్ చేసినప్పుడు లత తరుణ్ భాస్కర్స్ వైఫ్ సజెస్టెడ్ రఘు దీక్షిత్. తనది యూట్యూబ్లో వెళ్ళి చూ పాటలు విన్నప్పుడు హ్యాస్ అ వెరీ యునిక్ మ్యూజిక్, అంటే తను హీ సింగ్స్ హిజ్ ఓన్ సాంగ్స్. అటువంటి మ్యూజిక్ నేను ముందు ఎక్కడ వినలేదు అండ్ ఇట్ ఈస్ సో యునిక్, అంటే ఇప్పుడు ఎవరన్నా అది విని కాపీ కొట్టడానికి కూడా ఇట్స్ ఆల్మోస్ట్ ఇంపాసిబుల్. అండ్ దట్స్ వాట్ ఐ లైక్ దట్ హీ హ్యాస్ సచ్ ఎ యునిక్ మ్యూజిక్. సో తను చేసేదంతా రొమాంటిక్ పెప్పీ హ్యాపీ సాంగ్స్. సో హీ నెవర్ డిడ్ సంథింగ్ లైక్ అ థ్రిల్లర్. కానీ ఐ హ్యాడ్ అ స్ట్రాంగ్ ఫీలింగ్ ఇప్పుడు తనకు అంత యునిక్ క్యారెక్టరిస్టిక్ ఉంటే మ్యూజిక్కి ఐఎమ్ షూర్ హీ కుడ్ డూ ద సేమ్ థింగ్ ఫర్ ఆర్ ఫిలిం ఆల్సో అని. సో వి జస్ట్ వెంట్ విత్ దట్ గట్ ఫీలింగ్ అండ్ హీ డిడ్ అ ఇన్క్రెడిబుల్ జాబ్. సినిమాని కంప్లీట్ ఒక నెక్స్ట్ లెవెల్కి తీసుకెళ్ళిపోయారు విత్ ఇన్ టర్మ్స్ ఆఫ్ మ్యూజిక్. ఓకే, తమ్మిరాజ్ గారు, భాస్కర్ గారు. నౌ ఆర్డర్ వేరే, యాక్చువల్లీ ఇట్ షుడ్ బి భాస్కర్ గారు అండ్ తమ్మిరాజ్ గారు, బికాస్ భాస్కర్ నేను భాస్కర్ గారు అనను, యాక్చువల్లీ భయ్య అంటారు. దట్స్ హౌ వి టాక్. సినిమా మొత్తంలో యునో యాక్చువల్లీ లక్ష్మి గారు షీఈస్ లైక్ దే యూ షుడ్ బి లైక్ హస్బెండ్ అండ్ వైఫ్. డిఓపి అండ్ డైరెక్టర్ షుడ్ బి లైక్ దట్, యూ ఫైట్, యూ టాక్ అండ్ యూ గెట్ అలాంగ్ అండ్ యూ ఫినిష్ ద ప్రోడక్ట్. సో భాస్కర్ భయ్య వాజ్ హీ వాజ్ అంటే సో ఫాస్ట్ ఆన్ సెట్. వి షార్ట్ ఇట్ ఇన్ అ వెరీ స్మాల్ టైమ్, 23 డేస్. యా, ఆల్ ఎక్స్టెండెడ్ డేస్, ఏదో ఒక కాల్ షీట్ కాదు, డబుల్ డబుల్ ఫర్ మోర్ దెన్ హాఫ్ ఆఫ్ ద టైమ్, రైట్? సో భాస్కర్ భయ్య ద బెస్ట్ పార్ట్ వాజ్ తన అడాప్టేషన్, అంటే ఒక సెట్కి వెళ్తే ఇక్కడ ఇది ఉంది, మనకి లైట్లు లేవు, ఫర్ వాట్ ఎవర్ రీజన్ ఆ లైట్ పనిచేయలేదు, ఈరోజు ఇదేదో అడ్డొస్తుంది, అక్కడ లెవెల్ లేదు అంటే తను ఇంకా షూటింగ్ అరే ఈ లెన్స్ కోసం ఆగుదామని ఏం లేదు, భయ్య మనకి ఈ షాట్ ఇప్పుడు కావాలి అంటే ఆ లెన్స్ ఈయన తయారు చేసో లేకపోతే ఒక స్కేటింగ్ బోర్డు తీసుకొచ్చో పరిగెత్తో దానిపై ఇంకోవన్నో పైకి ఎక్కిచ్చి రకరకాలుగా చేసి కబోర్డ్ లోపల తినేళ్ళిపోయి. సో పాపం ఈయన ఎక్కి వెళ్ళిపోయారు. ఆయన దిగుతే ఏంటంటే మళ్ళీ రెండు హీ డిడ్ లాట్ ఆఫ్ వర్క్. థ్యాంక్ యూ వెరీ మచ్ భాస్కర్ భయ్య, థ్యాంక్ యూ వెరీ మచ్. సో దట్ వాజ్ అబౌట్ కూడా ఎక్కువ మాట్లాడదు. ఐ థింక్ దిస్ ఈస్ ఈ సినిమాలో హీ వాజ్ ఆల్వేస్ దేర్ టు బ్యాక్అప్. సో యా, హీ వాజ్ వన్ ఆఫ్ ద. నేను ఈ ప్రాజెక్ట్లోకి రావడానికి మెయిన్ రీజను మా ఎమ్మెల్యే గారు. సో అంటే నేను నిన్ననే ఏదో బయటలో చూసాను. యాక్చువల్లీ నాకు చాలా సంతోషంగా ఉంది విజయ్తో వర్క్ చేయడం. సో మేము ఎప్పుడు కూడా అంటే ఫస్ట్ నేను అతను ఎప్పుడు మేము కలిసి వర్క్ చేయలేదు, విజయ్ కానీ నేను కానీ ఎప్పుడు కలిసి వర్క్ చేయలేదు. సో ఫస్ట్ నాకు తన కథ నరేట్ చేసినాక అప్పటికి విజయ్లో నేను ఉన్నానా లేనా అంటే నేను మైండ్లో లేను ఇంకా, నా కథ చెప్పినాక కూడా. బట్ నాకు కొంచెం ఎట్లా ఇప్పుడు తనని ఎలా నేను కన్విన్స్ చేయాలి, ఎందుకంటే నేను ఆ టైంలో ఉన్నా అప్పుడు లక్ష్మి గారు బాగా సపోర్ట్ చేశారు. దొంగ చేసి ఉన్నారు భాస్కర్ అండ్ వెరీ కంఫర్టబుల్
సినిమా బడ్జెట్ మన డైరెక్టర్ ఎంత ఒక పరిధిలో ఉన్నా కూడా తెలియకుండా ఎక్స్పెన్సెస్ ఎక్కడ అవుతాయంటే కెమెరా డిపార్ట్మెంట్ నుంచి ఎక్స్ట్రా లైట్లు రావడం, ఎక్విప్మెంట్ రావడం. సో నాకు ఒక నమ్మకం భాస్కర్ తోటి, ఏదున్నా భాస్కర్ వుడ్ నన్ను బతులాడుకునేవాడు, అమ్మమ్మ ప్లీజ్ అమ్మమ్మ ప్లీజ్ ఓప్రో కావాలమ్మ. సో ఏ వాట్ ఎవర్ హీ వాంటెడ్ ఒక జిమ్మీ ఒకే ఈ రోజు ఎందుకు కావాలి అవసరం లేదు మీరు ఎక్కడ పైకి అనే దాన్ని యాజ్ అ ప్రొడ్యూసర్ రైట్ బట్ ఫర్ ఎవ్రీథింగ్ హీ వుడ్ ఆల్వేస్ కన్విన్స్ అస్ అండ్ గెట్ హిస్ వే వెరీ అడాప్టివ్. మళ్ళా సెకండ్ టైం నరేట్ చేసినాక సో నాకు ఒకటి ఛాలెంజింగ్ అనిపించింది. సో ఏంటంటే కొంచెం కాంట్రాస్ట్గా షూట్ చేయాలని నేనేదైతే అనుకున్నానో ద నెక్స్ట్ డే వెరీ నెక్స్ట్ డే విజయ్ నేను కలిసినప్పుడు విజయ్ భయ్యా ఇలా వెళ్దాము అని చెప్పేసి అప్పుడు స్టార్ట్ చేసినాక నేను నాకు తెలిసిన కొన్ని విజువల్ డిఫరెన్సెస్ తనకు పంపించటము సో ఆ షేరింగ్లో ఇంకా మా ఇద్దరికి సింకింగ్ ఎప్పుడైతే అయిపోయిందో ఈ లోపల ఇంతకుముందు విజయ్ చెప్పినట్టు ఏదో వర్కింగ్ డేస్ తక్కువ చేసినాం అది యాక్చువల్గా వర్కింగ్ డేస్ తక్కువ చేయడం అది ఏమీ లేదు బికాజ్ అంటే ఆర్టిస్టుల కోఆపరేషన్ ఒకటి ఉంది ఆన్ లొకేషన్ దాని తర్వాత దీనికి ముందే వీళ్ళకు రీడింగ్ సెషన్ ఉండేది అందరు ఆర్టిస్టులతోని రేపు ఏ సీన్ చేయబోతున్నాము ఎల్లుండి ఏ సీన్ చేయడం ఒక 3 డేస్ షెడ్యూల్ ఉంటే ఆ 3 డేస్ వర్క్ని మేము ముందే ఆర్టిస్టులతో ఇక్కడ ప్రాక్టీస్ చేసేవాళ్ళం. సో ఈ లోపల అందరు ఆర్టిస్టులతో మేము ఈ సీన్లో ఇది ఇక్కడ అనేది మాకు ముందే ప్రీ అది ఉండేది కాబట్టి చాలా ఫాస్ట్గా మేము షూట్ చేసినాం. అంతేగాని అది మేము ఇలా ఫాస్ట్ చేయడానికి ఏదో అంటే అది నా ఎఫర్ట్ కాదు ఇది అంతా టీమ్ ఎఫర్ట్ అందరి కోఆపరేషను.